Yabhauta ni Chabhan Ahmadaya Achaumdaya Ritanato Tinginya Dvadavya Khanao Shifurna Dakhi Shinomya Bhyayi Mahakaruna Gongo Ayobjuka Tiju Phaso Ado Vanana Panama Adita Gathavo Yusu Puzo Jemshin Satinyayao Yoga-bha-godi-hi-bhi-yam-bha-me-yam-galang-garon-do-di-do-garani Kherang-do-loga-hi-daya-na-tho-namo-ma-karuni-kata-tata Yona-tho-vini-yam-yaswa-tata-va-i Chan-na-si-bha-lula-dau-da-gong-bong-kha-ta-phi Nātā-mīnyā-cīn-śinā-myā-phyādī Kāpā-gādī-hī-bī-gārī-gāvā-yī-dvē-tīn-chā-dūp-śin-nālē Āpē-mī-yā-yī-dvē-tīn-tā-phobjā-jīn-gā-mā-svā-nāy-mā-dō Kālā-lī-ā-tīn-chī-tī-nī-gāvā-sī-chā-lō-gā-lā-bā-lō Lō-gā-hī-dā-yā-tā-tā-lō-gā-yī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 
मिघाजी मादमी दाने तथा जने सन्यानी हु चदीठा वैंगादे सुलंकेनो मुरोगो क्रोधो व्याप्ये यिदंजो गो अतुदो मुयादी चिवि केरले चिन्यलो अदसुले नलो सेवांगुरो इबेमान्यनो कदोबोधनंचिंपन्यास्वायोदोमुगयाशालिवि महागरुणी कदंतदेवाम्यायेवेदागेदुतनाचिकेमागरुणासिंसिदोमुदो तदनाददाविन्याम्यास्वादद्वाई चन्नासी बालोला डाउंडा कुंभाउंकादेवि नाधामिन्यातुषिन्दोम्यापया นะโมโยติปยองเปาะมังโกเลียวฤกโรโยจุสิโคจินติอัตถุเววะตุสินสิมะตุยผิดบาสิเตติมะบุทธานิจาบันมัตตยะโลตัสฟาวเดชั่นเย ธรรมะตะเวนอคันธมาพญาเนี่ยจาสัสสัมมุชื่อดาเลฤดูตติถาบุจาเยสันนมุนาอยู่ပြီးတော့ราหิตะလုပ်ငန်းတွေကိုလုပ်တဲ့အခါမှာမြေတို့မြေပုံလုပ်တဲ့နယ်လူတိုင်းလူတိုင်းဟာจาเยสันนมุนาကိုอยู่ပြီးတော့ဘယ်လိုကျင့်တဲ့နယ်ဆိုတာတွေကိုထိသွင်းပြီးတော့ဟောပြောပေးပါမြတ်ဗုဒ္ဓရဲ့ဘဝမှာ จาเนี่ยสัสสนิเด้สุรากูสิ้นซาจิไล่เด้เลอะตินฉีเนี่ยกบะตะเต็งเลอะตินฉีเนี่ยกบะตะเต็งกบะบ้องโหตั่วเด้อะคามาเนาะเลอะตินฉีเนี่ยตะเต็งโหลสุรุเลยมะเยมะตั่วหน่ายเด้กบะกะเลกาจုံเด้ฉีตั่วโหลยะดากะตะเต็งโหลดิโหลสุรุราเนาะดิโหลสุรุรา လေးကဏ္ဍဖြင့်ဘာလို့ထည့်ထားတာလို့ဆိုလေးချိန်ကြုံလို့လေးကဏ္ဍထည့်ထားတာမယေမတွက်နိုင်တဲ့ကဘာပေါင်းက၄ခါကြုံပဲမှာကြုံတော့ဆိုဒီပင်ကရာမြတ်စွာဘုရားပွင့်ပြီးတဲ့နောက်မှာမင်္ဂလာဖရာပွင့်တော်မူတယ်ကွန်တေညာဖရာပွင့်တော်မူတယ်ကွန်တေညာဖရာနဲ့မင်္ဂလာဒီပင်ကရာမြတ်စွာဘုရားရဲ့အကြာမှာဖရာစက်ပြတ်သွားလိုက်တာကဘာပေါင်းဘလောက်ကြာတယ်လို့အရေးအတွက်မရှိတာ အဲ့ဒါကိုတစ်အသင်ချေလို့မှတ်သားထားတယ်။ဟောပါရမီဖြည့်ရတာနဲ့တော့မဟုတ်ဘူး။တစ်အသင်ချေမရေမတွက်နိုင်တဲ့ကဘာလို့ရေတွက်နိုင်တဲ့ဟိုဘက်ကိုကျော်လွန်သွားတာပေါ့။ကောင့်တလက်စ်ပေါ့။ဘီယွန်ကောင့်တင်ခဏနဲ့တူတွေမှတ်သားပြီးပြောရတဲ့ဟိုဘက်ထီအောင်ရောက်သွားတယ်လို့ဒီလိုဆုံးလို့တာ။ဒါဘုရားဝါဒ ยัสสะพะยาเนี่ยสาเปรีကိုလေ့လာတဲ့အခါမှာမမှန်ကန်ကန်သိဖို့လို့လေပေါ့เนาะဘယ်လိုဆိုရင်၄တင်ချင်းတဲ့ကဘာတသိဆိုတာဘာပြောတာတော့မဆိုမသိပဲဖြစ်နေဆိုတော့တခါမင်္ဂလာကွန်တင်ညာဖရာနဲ့မင်္ဂလာဖရာကြားမှာလည်းဖရာဆက်ပြတ်သွားလိုက်တာ
ne pam lau chare sura mati lau ong ye dua mesi lau ong cha nyong dua rau era ga ti ten chi lu so ho na ten chi shi ga ti le so lu rau na ra ga na ra da paya ne to bi da paya cha ma le ve to du ve ga ba pam lau chare sura ma ta mesi lau ong cha ja nai cha bi ma na ra da paya nau ma to bi da paya pwet ne era ga ti ten chi tong a ten chi phet da no eri nau ma anoma dadi phaya ne bdu mautara phaya cha ma le phaya kaba bom lo cha le so le a yei twet ma shi la ong cha chang twa di twet chang ti a ten chi lu ma ta le ha le a ten chi so a ra pyo da no karma phaya long ha di pingra myat saw phaya a pa win pyarikkha mo twet phaya bom 24 su song twei ka ya ဖះ 24 စုပဲပါရမီဖြည့်တဲ့အချိန်မှာ 24 စုပဲကျုံခဲ့တယ်အဲ့ဒီ 24 စုမြန်မာစကားတစ်မျိုးနဲ့ပြောတဲ့အခါနှစ်ကြိတ် 4 စုပေါ့အဲ့ဒီ နှစ်ကြိတ် 4 စုထဲမှာဒါပြရိတ်ခံခဲ့တဲ့ဖះ နှစ်ကြိတ် 4 စု 24 စုအဲ့ဒီမဲ့ဂေါရမဖះထည့်လိုက်တဲ့အခါကျတော့ 25 စုဖြစ်သွားတယ်တခါဒီပင်္ဂရာဖះရဲ့အရင်တကဘာထဲမှာပွင့်တာဖះ 3 စုရှိသေးတယ် တဏ္ဍင်္ဂရာတဲ့တရဏင်္ဂရာမိဒင်္ဂရာဆိုတဲ့အဲ့ဒီဖရာ၃စုထက်ပေါင်းတဲ့အခါကျတော့နှစ်ကြိတ်၈စုမြန်မာနိုင်ငံမှာနှစ်ကြိတ်၈စုနှစ်ကြိတ်၈စုနဲ့ကိုးွယ်တာအဲ့ဒါပြောတာနော်သို့တော့ဂေါရမမြတ်စွာဘုရားပါရမီဖြည့်စင်ကာလမှာဗျာဒိတ်တော်ခံခဲ့ရတဲ့ဘုရားကတော့24စုပဲရှိတယ်လို့ဘုန်းကြီးတို့ဟောထားတဲ့ဗျာဒိတ်တော်ကြာဖရာ24စုဆိုတော့ဟောထားတာရှိတယ် ဗုဒ္ဓဘာသာဝင်သူတော်စင်နေနေနဲ့ဘောဓုဒ္ဓမှတ်သားထားဖို့ပေါ့။ဘာလို့ဆိုတော့ဘာသာရေးနဲ့ပတ်သက်ပြီးတော့သီသင်တည်တိုက်ထားလေးရှိတယ်။နော်။အဲ့တော့၄အသင်္ချေ၃နေကဘာ။၄အသင်္ချေ၃နေကဘာ။ပါရမီဖြည့်ခဲ့တာ၄အသင်္ချေနဲ့ကဘာတသိန်းဆိုကဘာပေါင်းဟာ၄အသင်္ချေနဲ့တသိန်းရှိတယ်လို့ဒီလိုဆုံးလို့တယ်။ဘုဒ္ဓမုတ်တရာမြတ်စွာဘုရားရဲ့နောက်ပိုင်းမှာတသိန်း ရွတ်လွတ်ရသွားတယ်ကောရမဖျားလက်ထက်မှာလာကျွတ်တဲ့ပုဂ္ဂိုလ်တွေများသောအားဖြင့်ဘုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်မှာကျွတ်တာဟောဘုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်ကပါရမီဖြည့်ခဲ့တာဆုတောင်းခဲ့တာလေကုသိုလ်လုပ်ခဲ့တဲ့ပုဂ္ဂိုလ်တွေလို့ဆိုလို့ကဘာတသိန်းကြာညောင်းပြီးတော့မှဖြစ်ကြတယ်ခါရုဆိုလို့ရှိရင်ဘုဒ္ဓမုတ်တရာမြတ်စွာဘုရားလက်ထက်ကစတယ်လို့ဆုလို့တာပေါ
ဒီပင်ကရာမြတ်စွာဘုရားလက်ထက်ဘုရားလောင်းတော့ဟာအင်တမအရေးချင်းရှိတဲ့ပုဂ္ဂိုလ်တူဖြစ်တယ်။သို့တော့သူ့ရဲ့အရေးချင်းကဘုရားဖြစ်လောက်တဲ့အရေးချင်းတော့မဟုတ်ဘူး။ရဟန္တာဖြစ်နိုင်လောက်တဲ့အရေးချင်းရှိတယ်လို့ဒီလိုပြော။ရဟန္တာဖြစ်နိုင်တဲ့ဒီပင်ကရာမြတ်စွာဘုရားထံမှာဝင်ရောက်ပြီးတရားဓမ္မနာယူပြီးတပည့်ခံမယ်ဆိုလို့ရှိရင်ရဟန္တာဘဝနဲ့ပြိဋိဘံဆံသွားနိုင်တယ်။သ
ตัวนี้ชีเรื่องปกติเอาฮะมันจะไม่ใช่ตัวบวชเนี่ยตอนนี้เราก็สมบัติเฉยมูแต่ว่าเรื่องเกิดเดือนบีมันเดียวก็หัวใจสมบัติเฉยเกิดเดือนบีเรื่องนั่งมาตัวฮะบวชก็สมบัติเฉยสรุปแล้วลูรีเอจูบจูบลงงานก็ตัวยี่ลูกบีมาบวชก็สมบัติเฉยทำยังไงเด็กปกติสิทธิ์กันดิเออพี่เราฮะ ตู้เบียร์บอกว่าสามเป็นยี่ยาร์เด็กกูสี่เด็กจะติดเชื้ออันนี้ใช่ไหมตู้เย่สั่นลูกอันนี้น่าขำมัวเราที่จีมาแต่เลยสโลชิอาเราจะเอาอย่างไรไหมพยายามเราอย่าริขันเนี่ยสั้นทำอาเป็นเส้นอาจีเมื่อสั้นแต่สั่นหลังเลยจะบอกลูกเอาไม่ยับตู้ตู้ตีนชีเยื่อเชื้อเด็กตั้งอารมณ์เนี่ยพยายามมุ่งเชื้อตั้งอารมณ์ช่วยอะไรเข้ามาตู้ดาวน์จ่าเรื่องลังก์ เข็นจิ้มเป็นเส้นเลยนะมาบิวดูที่อาซาหนีนี่เล่าเลยฉันเลยดีด้วยเจ้าตู้เสียสันนะครับเล่าจีมาแต่เลยลูกสโลชินเอ้ที่ช่องเลี้ยวที่งาไปช่องไปเล่าสิเด็ดได้ด่าสิเด็ดวัดสิเนี่ยเด็ดที่ช่องเลี้ยวพยานเนี่ยยังต่างอะไรจ้าแม่สโลชินชิดเอากูวันเดียวดูเลยเออตั้งอะไรพวกมันรู้ยังเอาพยานเนี่ยตั้งอะไรพวกมันรู้ยังเอาสูบีร์ ตุ้มมาปานาเร่ตีไปเลี้ยวช่างเข้มบีร์วันยังเมาบี
ตุกุตุดราอะเตปิเสนพี่တော့พระอมุชิเนี่ยตางาฤตุปอก็เน้นจั่วบาลูกสามันตัตติหมอกูเนาะตางาอะเยด้วยตะติ้งเน้นตางาซอมุชิตัวไหนเนี่ยเลยตุไม่ตีดาหมอกูอะตะส่งพี่တော့เลุเตอลุดิเลุกะตามาอะเพิ่นเนาะอะตะส่งมูลูกตามาดราแค่เนี่ยเลุเวดิโลออมไม่ดิจ้ะตะเกยซอยอะตะส่งอะตะกุส่งพี่တော့ปารมีဖြည့်တယ် အဲ့ဒီအချိန်လေးမှာမြတ်စွာဘုရားကဖရာအလောင်းလို့ဒီပုဂ္ဂိုလ်ရဲ့စေတနာဆန္ဒတွေဟာအလွန်ကြီးမားတယ်ရည်ရွယ်ချက်တွေအမှန်တမ်းမြင့်မားတယ်စိတ်ဓာတ်ကလည်းအလွန်ထက်မြက်တယ်ဘယ်လိုပုဂ္ဂိုလ်လဲလို့ဆိုတာဒီပင်ကရာမြတ်စွာဘုရားက present conditionပေါ့လက်ရှိအခြေအနေတခုကိုကြည့်လိုက်တဲ့အနာကဖြစ်ပေါ်လာမဲ့အခြေအနေတွေကိုကြွတင်ပြီးတော့ဟောပိန်ထုတ်နိုင်တယ်ဒီတချို့ကတန်တရားရှိတယ်ဖြစ်နိုင်ပါမလား လေသိချင်းတဲ့ကဘာလဲသိနောက်မှာဘုရားဖြစ်မယ်လို့ဆိုတာကိုဒီလိုဟောနိုင်တာဖြစ်နိုင်ပါမလားဖြစ်နိုင်တာပေါ့ခုခေတ်ပင်လေတဲမှာမုံတိုင်းဖြစ်ဖို့အခြေအနေတွေကိုကြည့်ပြီးဘယ်နေဘယ်ရက်မှာမုံတိုင်းဝင်လိမ့်မယ်ဆိုတာပြောနေကြတာမဟုတ်လားပစ္စုပန်အခြေအနေတခုကိုကြည့်လိုက်လို့ရှင်ဒီပစ္စုပန်အခြေအနေရဲ့အင်အားကိုကြည့်ပြီးတော့ဖြစ်ပေါ်လာမယ့်အနေထားတခုကဆုံးဖြတ်လို့ရတာပေါ့လူတယောက်
ပြောတာဒါချွတ်တင်ပြောတဲ့စကားပဲလေချွတ်တင်ပြောနိုင်တဲ့အခြေအနေဘာကိုကြည့်ပြောတာလဲပိဿုပန်အခြေအနေတခုကိုကြည့်ပြောပိဿုပန်အခြေအနေမပါဘဲနဲ့ပြောလို့မရဘူးဒါအေးငငယ်ငယ်ကလေးကမကောင်းတဲ့လူတွေနဲ့ပေါင်းပြီးစိုးတေးနေတဲ့ကလေးဒီကလေးတော့ဒုက္ခရောက်အောင်မှာပဲဟောပြောတဲ့အတိုင်းပဲနောက်ဒုက္ခရောက်သွားဒါဘာကိုကြည့်ပြီးတော့ ပြစ်လောက်တာဒါတွေကလောကမှာတာမန်ပုဂ္ဂိုလ်တွေတောင်ပြစ်လောက်လို့ရတယ်ဆိုလို့ရှိရင်တကယ်ကိုတပ္ပညုတဉာဏ်ရှင်ပုဂ္ဂိုလ်သူမြတ်တွေဘယ်မှာမလုံနိုင်မရှိမလဲအခြေအနေအရရက်ကိုအသေးစိတ်သိတဲ့ပုဂ္ဂိုလ်ဖြစ်သည့်အားလျော်သူမိတာရဲ့တဲ့လေးကိုຢ່າတိတ်ပေးခဲ့တာဖះဖြစ်လိမ့်မယ်ဆိုတာဘာဖြစ်လို့တော့ဆိုအလွန်ကြီးမားတဲ့သူရဲ့စိတ်ဆန္ဒတွေဟာဘယ်တော့မှနောက်ဆုံးမ
mi pi ni bi. Todo para mi pi bi la so ma pi di u pi la. Ma pi bi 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 on pi li me so ra ro ti cha. Hong kala. Lu ri wo chu di mjo ni na di ku shi di ba le. E di ni ti ma so pi lu mi au la. Death is a certainty. Pi lu ya le. Pi di ni ru no pi lu mi au po. Pi lu ya le. No. Ta jo mu. Amagan lu ngan lu de ka ma. Ingli sa lu na lu shi di no. Amagan wo ingli lu bi lu ko ru. Insurance. Insurance and assurance. Assurance and insurance. She went slowly, no? Assurance for certainty. Insurance, Raja, possibility. Guess what? Me amagan, that amagan, dinaguchi. Me amagan, tare, kajaro, insurance. This is a low tone. All of those are possibility. Chennaine, Misa, Launaine, Launima Lamali, Dejava, Yoruvea, Eram Yodre, Amagan Taraja, for possibility to Lubiora, no? Chennaine, Shida, Amagan Tara. At that Amagan Jaro, Bima de Jarelli, Erajaro Assurance, for certainty, English Rama, Luqueta Jacali, Shid, Deja, Dictionary Chibo, no? Assurance, Insurance, Nakush. Eram Yoluve, near Daviarivan, Simeon Dore, Pia Launi Jaro. For certainty, possibility, mahu, possibility, mahu, chenai ne, lu piora mahu, pieku pia. Malu, chini gong ne, gong sumi ne, nabiam saudo, tebe. Oh, eri che ma chi, pia wo la yao bira, chusu jare pe da te ma, cha bangli, si si kain la de, tu mei da so de, miu tu mi li ba la. Cha bangli de, ne guaro pia puzo bo so, jiwe de li, tu mei da ye de, akulu, พระสุปันนาลุตีเรขาจารอทิวิงรามยัสสะพระองค์ต้องสิเวสุบิรอตุบิรายะติโหงาสิสุเอ้อพระยะเยบวมาจาบังอริยังนิสานะถ้าดองคุขิลุริกะพระยะจาบังลุยิงจานิมาสุโลเรญัญญะนาหุตุญัญญะนาเอ้อยัสสะพระยะเยบวหาจาบังเนสัสสะนาเกเรลุติลุเปียวแกจาบังลุเรเอริบวกะนิสาจาบังลุดาเนปี้ยอลาหุลุสุมะหุ ဘာသာကဘာရောက်လာတဲ့အခါကျတော့ဒီဘာသာကဘာမတိုင်ခင်အရင်ကဘာကြီးဟာပျက်စီးသွားတယ်။ဘယ်ရာမှမမြဲဘူးအလုံးဟာပျက်စီးနိုင်တယ်။ပျက်စီးတဲ့အခါမှာ
ဖြစ်စည်းတတ်တဲ့အင်အားစုကြီးကသုံးမျိုးပဲရှိတယ်အဲ့သုံးမျိုးကဘာလို့ဆိုရင်မိဖြစ်မိနဲ့ဖြစ်စည်တယ်မိရဲ့ရေရဲ့လေရဲ့အဲ့ဒီထက်မဲ့ဖြစ်အားအပြင်းဆုံးကဘာတူလဲလို့ဆိုရင်လေဒါကြောင့်မလို့နာခိတူဘာလို့ကြောက်နေလေကဖြစ်အားအကြီးဆုံးပဲတဲ့မိကတလောက်ဖြစ်အားမကြီးဘူးရေကလည်းတလောက်ဖြစ်အားမကြီးဘူးအကြီးဆုံးကလေပဲအဲ့ဒီလိုမိလောင်လို့ပျက်စီးသွားတဲ့ကဘာရှိတယ် ရေလွှမ်းမိုးပြီးပျက်စီးသွားတဲ့ကဘာရှိတယ်လေတိုက်ပြီးတော့ပျက်စီးသွားတဲ့ကဘာရှိတယ်အဲ့ဒါလို့ပျက်စီးပြီးတဲ့နောက်ဒါအာဂါသပြင်ကြီးထဲမှာဒီခုခေတ်အခေါ်နဲ့ဆိုရင်အပလန်နက်ပေါ့ကဘာချိုကြီးဟာမိလောင်ပြီးတော့ပျက်စီးသွားတာနော်မိဟုံးတောက်ပြီးတော့ကောင်းကင်ယံထဲမှာပဲပျောက်သွားတာအခိုးငွေ့ဖြစ်ပြီးပျောက်သွားတာရေမျောလို့ဆိုရင်ရေတွေလွှမ်းပြီးတော့အမုန်းဖြစ်သွားတယ်ခြေသွားတယ်လေ
ตระวารีเอกันโกเฉคันပြီးတော့ဥဒုရေဆွမ်းအားနဲ့ကဘာကြီးကပြန်ပြီးတော့တိဆောက်လာအကြောင်းတရားတွေသူကသူရှိတယ်ဘုရဝတ္တရဲ့အယူဆရကြတော့ဒီကဘာကြီးကိုဘယ်သူကမှဖန်ဆင်းလာမဟုတ်ဘူးတระวารีเอกันနဲ့ဆက်ဆက်ပြီးတော့ကမ္မပစ္စယဥဒုတမုဋ္ဌာန်လို့ခေါ်တယ်ကံကိုအခြေခံနဲ့ဖြစ်ပေါ်လာတဲ့ယာတိဥဒုကနေပြီးတော့ဒါကြီးဖြစ်ပေါ်လာ ကဘာကြီးကပြန်တီးရှိလာဒါဥဒုကနေလူတွေကိုဖန်တီးနေတယ်ကဘာကြီးကိုဖန်ဆင်းနေတယ်ဆိုတာမှန်တာပေါ့เนาะဒီကနေ့ခင်ပါလဲပဲဥဒုပေါ်မှာမိတီးပြီးတော့နေကြတာအားလုံးအဲ့ဒီပါကဘာကြီးပြန်တီးဆောက်တဲ့အခါကဘာပြုတ်မိုးကြီးပထမရွာလာတယ်အောက်ကလေလူကြီးကခံထားတော့ရေပေါက်ကြီးဟာအကြီးကြီးအခုအတ်ပလန်နက်ဖြစ်တဲ့နေရာမှာ လေရက်တွန်းအားနဲ့ရေပေါကြီးကကောင်းငင်ရံမှာတွဲလောင်းကြီးဖြစ်တယ်တဖြည်းဖြည်းတေသောတတ်တွေအပူငွေတွေချောင်းမလို့ရေပြင်းကြီးကမျက်နှာဖြင့်တင်းလာဖြစ်နိုင်ရဲ့လားဖြစ်တာပေါ့ဖြစ်မဖြစ်သိချင်လို့ရှိရင်နွားတို့ကြိုကြည့်လိုက်နွားတို့ကြိုလိုက်တဲ့အခါမှာအပေါ်ရံတင်းမလာဘူးလားအပူပေးရင်အပေါ်ရံတင်းလာတယ်ဆိုတာရှိတယ်နော်ကဘာမြေကြီးကလည်းအဲ့ဒီလိုပဲအပေါ်ရံဟာတင်းလာ အပေါ်ရံဆိုလုံးပတ်ကြီးတင်းလာတာပေါ့နော်အဲ့လိုတင်းလာပြီးတဲ့နောက်မှာကဘာဖြစ်လာတယ်လို့တဖြည်းဖြည်းချင်းဖြစ်လာတာအမှန်တမ်းနှစ်ပေါင်းများစွာအချိန်ယူလာတဲ့အခါဒီပုံစံကြီးဖြစ်လာအဲ့ဒီတည်းမဲ့မြင့်မို့တောင်ရှားနေတဲ့လူကလည်းရှိတယ်တက်များတက်အောင်မလို့လားတော့မသိဘူးအဲ့တော့မြင့်မို့တောင်ဘယ်နှမှာလဲလို့ဆိုတော့ဘုန်းကြီးတို့လည်းရှားကြည့်တယ်ဘယ်နှမှာမသိဘူးအခုတော့နည်းနည်းတော့စဉ်းစားလို
the earth planet kabajojiha kabajojiya kuke kone biome so yao we use and take yao we use on it down we use on eri yao we use on ha demo down take pianai po pablo so ye sabi rema nabi tavarina nabi ga demo down take ma si de ere adura nabi ga demo down ye auche ma si de ere Emimu down ye auchi ga, sibien emma miu ni de so, kaba yi chi de, plok dem shen ni da, sibien ni ga shuana, kaba lo nyu di cha chi, sibien ni shuan ni da, eri auchi ma, si au ma, adura na bi shi de de, eri sibien ne de bi ni de, mimu down kaba ma, lupi shi de de lo so, ko ni da ga, mimu down ye kaba ma ni bi do, yau ma ka to sha ni de lu ma shi bi wula. เนาะตึกจีล้นอ่างจีတော့မမြင်နိုင်ဘူးလို့ဆိုလို့တึกဝေးလွန်တယ်တึกจีล้นတယ်အလွန်ကြီးမားတဲ့နေရာကြီးမှာเนาะဒီနေရာမှာပြောနေဒီတေးတေးလေးဖြစ်တဲ့စင်ကာပူမြို့တော်မှာပဲเนาะကားစီးရတာတော်တော်ကြားလာခုเนาะဆုံးမြင်မှုတော်တော်ခက်အဲ့တော့မြင်မှုတောင်ကြီးရဲ့ကားဘန်းနေတဲ့ပုဂ္ဂိုလ်မြင်မှုတောင်ထိတ်ကိုဘယ်လိုလုပ်မြင်နိုင်မှာတော့ဝေးကြီးအဲ့တော့မြင်မှုတောင်ဆိုတာ จำเย็นอาภิเณรเอริสาปิยะอสูยะลุบงหาญิมุตองเยคาบันมาရှိတယ်လို့ဆိုတော့ญิมุตองထိတ်ဒီမြောက်ဝင်ရုံဆုံးထိတ်ဖြစ်မယ်ဘာဖြစ်လို့တော့ဆိုဒီအပ်ပလန်နက်ကြီးကကဘာလုံးကြီးကလေတုထဲမှာနေတာရသော်ဘုရားဟောတဲ့တရားတော်အရာကြည့်မယ်ဆိုရင်လေကဘာကြီးကဂျိုကြီးတစ်ခုပဲလေအဲဒီစัจจဝလာတွေအကြောင်းမြတ်စွာဘုရားဟောထားတဲ့တုတ်တန်တွေရှိတယ် Buddhist cosmology ပေါ့
ऐडा सुलनी का लोगा डालू तो खोले नाना सजावला अयुसा तेरे बाजी न्यागा ग्रेजी लेखने के बो या साबियागा नाना सजावला तो सजावला सुरे दोंगु फियांग कुरें दोंगे रा महबू लोगा डालू सुरे दोंगु दोंने सुलनी का लोगा डालू लो लोगे डांगो फैसी बीरो प्यारे का या साबियागा सजावला टांगो सुलनी का लोगा डालू लो दिल सजावला तो ठाउं सोड़ा बाले लो से निम्मो ठाउं डकु नदी छोटा का डकु से लुप्पी हाँ ठीलो फैसी था रा नेतजें लादजें ऐरा वो सजावला डकु लो तम्हाटे नेसजावला डकु ऐरे लो सजावला बाउं तो ठाउं ऐरा लुप्पी रीले म्याई सीमा बीम नेजाने बीम लो से डाले बो हुए बो हाँ सजावला तो ठाउं ठाउं सी डाले हमारे लुरे सी मा अगु कना कना पारो यूएफओ सुराडी बियो बियो निजारा माना हो चले हो मावे ओ ये बेटा फ्लेमियाने जिम्बियाने सीला में सुम या बुलुरो में बियो ना हो कांगे या मशीदे या हो ऐडा जोधा जोधा ने खोरा गोले जोधा भें तभी जोगा दुगा गोले जोधा खो मावे दी ना स्टाइन UFO, unknown flying objects. UFO, bukan dia apa? Sudah, pion di cara ni. Kalau biasa biasa hotel ni, sejauh lah. Ni datang, lah datang, ni mudang mau datang, mudang mau mibiran ni dek. Nabi cakap tak ada. Takusi, datang si, lubi ada datang si, dilu dara. Lo, lejon temi mau. ऐडलो शीरा सजावला भाव टटाऊंगो सुलनी का लोगड़ा लुकाए सजावला भाव टटाऊं मिसिमी का नोर सजावला करीट टेंग महालोगड़ा डूलो ठीलो सुलनी का लोगड़ा डूतो मा या सब जागा होरा होरा आ आ या या बियोरा मोबु चांसी लु बियोर ना या सब जागा चांसी मा होरे डिसे रामियोरी मदीरा रो मोबु यसाबियागा गोंदी रे सुरा देवासा कुन्याने चिलोशिन गोम्यारामु गोम्यंबीरो माती रे ऐरो डी सच्चावलारे आलोशीरे तो सच्चावलारे माशीरे तरवारी ये चेनीरे उले गोंदी रे बालो इंबाप्ये दे बालो इंबाप्ये दे सुरा गोलोम्यारे बो यसाबियामा म्यानाइने सिस्वां आरे दिन्यां स्वां आरे शीरे बो ए ती सजावला ठीक भाई प्यांबीरो लुलोगा मा पोटोला रे छे मा ये मुड़ाऊं कबा मा लुलोगा मा शीरे शेबिनी रे बो ऐछे सजावला इप्यांपोला रे ठीक भाई कबामीजी प्यांपोंगा ला रे छे ले मा पटमा ये भेनी ये शीन चाशी रे सो रे टाइ पटुआ ला साइ डालों लोरो मा मेने बो ना ये जीवा मा म्याप पटु साइ รู้ว่ามันใส่เนาะยี่ดีชิมยังก็ยาวนะตัวดูยาวนะที่เป็นนี่แหละตัวดูยาวนะแต่เรายี่ชีเราจะยาวนะกระบะอุ้งกาลามาที่กระบะมาพยายามเป็นสูบป่วยไหมสุดาจะเป็นยี่ดีเป่าลาระเทียมมากุชีไลลุชินตีเลยพยายามป่วยไหมกระบะมาจะเป็นยี่ดีป่วยเลยเสียเป็นยี่บ่มาจะเป็นยี่ดี จะเว้นนี่จะเว้นเนี่ยส่วนพยายามจะสูบไปเว้นนั่นสูบสโลชินนั่นเว้นส่วนนั่นสูบเลยเว้นส่วนเลยสูบงาเว้นเป็นเนาะงาสูบที่เราทำมาเนี่ยงาเว้นเนี่ยเราไม่บูบูเลยเนี่ยมีอาโซงาเว้นอันนี้ส่วนจะเว้นตาระกบารุมันดากบารุตาระมันดากบารุปัดดากบารุที่เราขอระบบอันนี้สิ่งที่จริงเลยใช่มหาบุรุษเว้นกูพัชชิปเนาะ พระวราเจ้าอย่างนี้ดีอ่ะโจซาอัตโตจ่าไอ้ที่มาพระก็บอกมาพยายามมาสู่เพื่อมาสิโรจ้าเพื่อนยิ่งอาเพื่อนตัวใหญ่ไอ้ที่จ้าเพื่อนยิ่งเรื่องมาทุรุชาจ้าพยายามกลัวมันจะดีวิญญาณต้องส่งบุตรแต่งงานต้องไปบริขารอสงจ้าบุรีมาปานาเร่ไอ้เราดูดาริอาดูมาไม่ดูนั่นดูดูเรื่องดูมาไม่พอดูไอ้ที่ใช่ไหม จะมาเปียกจะมาเรื่อยสิเดี๋ยวจะมาจีเรื่อยก็งี้ยังมาที่กบามีจีปอดท้องแม่เนี่ยจะเวียนยี่เรื่อยกูชีบไอ้ที่จะเวียนเนี่ยมาปานาเร่
แต่งานตัวไปเปรคราลุสุเลยพยายามเล่าเนี่ยวิโยเนี่ยวิโยเนี่ยกูลาบีรอยูทาบีพี่มาบีมาเต็งท่าจ่าเลยเอ้ยท่ากูจ่าแต่งงานลูกขอละแม่คุกคิดว่าจ่ายูรีมีนบีรอยจ่าแต่งงานเนี่ยสังงานแต่งเราต้องไปอะไรจันยันพามันเนาะหัวจ่าแต่งงานอะไรเราไม่เข้าหูจ่าวันเนี่ยมาจ่าพวันเนี่ยจ่าบูเรมาแต่ภาวะกันนี่ป้าละเด็ก เต็งงานอยู่คุณจะเต็งงานอยู่อย่างคนที่เอจิโร่จันยิ่งพออยู่เราลาวิโร่ดักหาลูบุเร่เราเบียร์เราสูสังอะไรมันเลยพี่มาพี่อะไรวุ่นเลยไม่อยากพาลูเลยไม่อยากฮะสังอะไรเบียร์ตัวเด็กอะไรจ่าเต็งงานสูบิโร่ลาลูทาราชีเดียพี่อาเวลูไลบาร์เนี่ยกูว่าจ่าเต็งงานวัดมาหมดละยาสอบยาเยาว์บาร์เราเวลูทาราเด็กจ่าเต็งงานเด็ดดายีเนี่ย จะเด้งงานส่งอยู่ป้อนอีกอย่างเดียวถ้าเกิดเราสร้างกูจะจะนั่นน่ะพัชจะไม่สรุปเสียงเอริลูจะเด้งงานอยู่มั่วฟูตีบุลูระป้อนเนาะอันนั้นว่าส่วนเล่นเล่นเล่นยาวีโรตะลุยน่าเล่กุญยามาบ่จะแบบเนี่ยมาป้าลาเร่ทว่าว่ากันอีพี่ป้อนอีเร่เต็งงานอยู่เต็งงานเนี่ยมั่วฟูตะเบย์เล่บาร์เร่จะเนี่ยเป็นใครเร่ที่เลือกสุระเนาะ ไอ้ที่เราเนี่ยพยายามบอกเนี่ยศาสนาเนี่ยพยายามลองดูทุกอะไรค่ะไอ้เจ้าวันนี้เนี่ยยาทาร์เรติงงั้งกูน้องมาต้องกันมาคดีการาสุเนี่ยพี่มาเยี่ยนลาวิโอกาตัวนี่ลาเกตัวนี่พยายามลองวุ่นอะไรเมนารีวุ่นเดวุ่นส่งจาระพี่มาเบียยูดาวิโรทุกด้านเสรีสุวิโรเสรีเดทาร์เรพยายามลองอ่ะสะดุ้งเนี่ยสะดุ้งกูพีบีโร ไอ้ที่เสด็จเนี่ยยิ่งมาตั้งเนี่ยเนี่ยพี่อะไรเด็กค่ะคุกคีบผู้กีเล่าในทางมิวสเวนเชิดบ่เนาะแล้วนั่นเป็นเล่าเชิดไอ้ที่พี่อะไรเด็กเนี่ยก็สเวนเนี่ยก็ปีจ้ามาตัวอู้ก่อนเนี่ยก็ท่าเดือดเว้ยท้องท่าเนี่ยปงรันเลยพอมาสู้ชนยองเลยที่เชิดนี่ละกุกคีจะรอก่อนเนี่ยก็เจริญเนี่ยก็วิ่งชนเนี่ยมันเลยฮะสเวนเนี่ยเล่าจ้ามาตัวอู้กุเล่าจ้าละ ยาสวาบยาเราเอาเราเล่าเรื่องมาให้ฟังที่ว่าดูตัวว่าชนยองเล็บเช่นตัวละเอร่ากูไปสระหูนี้เต็มเลยเด็กค่ะมาหูเดียวดูเด็กค่ะขอรมาสระหูเนี่ยขอดีเลยเนาะเอามาเราสระหูมาหูแต่ชาติไหนเราสิสันดงูเชี่ยงานนี่พี่อะไรเด็กค่ะเอริสูนี่เด็กสูเดียบีจ้ามาตัวอู้แต่เดี๋ยวที่สเปนอาเชี่ยเล็บเชี่ยเราแต่จะว่ามีสวาบยา ยาสวาบยาเนี่ยสเปนเนี่ยสีฮะเล่นในที่สีเลยเล่นในที่สีลูกยังหันต่างอะไรกูเลยยาสวาบยาก็วินิกูรีพิญญาทาร์เลยพาวลูพิญญาตรงส่วนแต่ชั่วโมงเดียวก็สันเชกุโรยีดีสีไปเลยพยายามมาพิญญาตัวแต่ชั่วโมงสันเชยีดีทาร์เลยคุกเข่าด้วยอะไรสันเชกุโรยีดีเนาะสันเชกุโรสวาพงีดอมบูรูเรียบจ่อสเปนยีดีพายาชาทาวินเดียร์เลยสีเด็ปเนื้อตาดีเลย แล้วยาสวาบยาก็ติดกับพวกเจเนเดียกมาทวีมาติกันว่าทวีเวงคุลังว่าอะไรสเปนกูทวีมาติกาส่วนเขาไม่ยึดเป็นนั่นละท่านนี่นั่นละมาร์คาเยดูยาอาอาญาญาในเรื่องเป็นยังไงมาเราทวีมาติกันว่านั่นละทวีเวงคุลังว่าเล่นนั่นเด็ดสเปนยังเสียประมาณนั้นเล่นนั่นเด็ดทางพวกนี้สเปนยิ่งเชนเนี่ยต้องมาเกย์เลยเนี่ยเล่นนั่นเด็ดเนี่ยได้ยังชีไม่ใช่ดีนี่ดูยาเลยส่วนมาก แล้วหลังนี้ส่วนใหญ่จะเป็นอะคุกี้ชาวจารีทาร์เรสเป็นเล่าดอชิเลยไม่ใช่เนาะแล้วฟงยี่เรื่องเล่าทายเนาะนาซีแต่ต่างเลยไม่ใช่ตัวเราอะคุกี้ก็เขาเปียงยี่ทาร์เรก็สไตล์เดียวกันเลยเนี่ยยังสวาบยาเยี่ยดยาโรยาส่วนนี้หลังนี้ตัวมโหนั่นละทานเองเอรีเนียมาเลยวินิสิกันยะตั้มมาเช็ดคุชิดีเลยนั่นละเปียงเลยเยี่ยด แต่ช่วงสเวงอ่ะตอนนั้นนั่นละไม่เบี่ยงเลยนั่นเด็ดพี่เลยเยี่ยดที่เราสรุปเลยนั่นเด็ดเดียวมันจะเอาสิเนี่ยเช่นอาเป็นนั่นละเลยมันจะเอาสิเนี่ยนั่นละไม่เบี่ยงเลยนั่นเด็ดจะเอาตัวอะไรสเวงสรุปเลยเยี่ยดเนี่ยนั่นคือสรุปกันแต่ท่านเนาะก็อะไรมาแล้วสอบยาเล่าหนูกูน้องมาต้องการมาลาบีก็กัดทันเลยจะเว้นเนี่ยก็ยาเลยจะเต็งงานบริขารไปพี่เด็กบอกอ๋อพยายามวันเนี่ยจะเนี่ยสัสสะปงเรื่อยๆจะพยายามนะ จ้าฮะกบายะเทมันตะคุณเลยพี่เด็กจ้าบุ้งกูชิบีโร่ที่กบามาพยาบันเนสุเป้เมสุราอุปยลุยาเด็ดแต่จำบุยาสวาบยาเย่ผมว่าจานเนสสันนี่เลยถูกไหมแกเอริลุนพยาลองหันชาวเนปาลุนที่อาตมาเชื่อใจอยู่กูอัตโนมัตินี่สันนิดเดียวเรื่องมันนี่ดีด้วยจ้า
ตียารุเตียมเนี่ยไม่อยากรู้เวนี่เลยขณะกูเป็นไม้อยู่นะผิดเด็ดแต่ป้าเจนี่อยู่เจนไรอายุบ่อายุเจนเนี่ยเส้นมีที่ยาวตัวดีแต่กินดีรวยนี่ลูกมันก็เนี่ยนิลังกูตุกุรังเส้นราบีลังเส้นเปียวเนี่ยอาณาบ้านก็ไม่ทันเนี่ยเจนเนี่ยขามาพยายามเชื่อตัวยาวตัวเลยพยายามสาบีรู้ผิดเด็ดอ๋อไอ้ที่พยายามเชื่อตัวยาวปีเด็ดน้องมาลีเซเนี่ยกูเนี่ยขยันดีตามมาเวทเรียนตัวเนี่ยเรียนตัวน่ะ ปรมาบริเวณเอามาคนเนี้ยตมาบัชชังสังขังสาบีโรที่ใจทายเนี่ยแล้วถ้าบริเวณเนี้ยเสบเสบยาวไปกันเนี่ยบีโรกงกงนี่จะคืออันนี้มันจะยาบีโรบริเวณเนี่ยเป็นหัวชีนี่ละเอร่าก็คนเนี้ยเจสุตินเนี่ยที่เป็นเอามาทุจริตยาวตุยาลุเจสุตินเนี่ยสุดเนี่ยชีละชีเนี่ยคำว่าเมื่อสิมันไม่รู้อันนี้มีตาลุขอเลย ยัดดอกมะขามผู้ซื้อใส่ใส่ปีติเดียวจะเอาลุยัดดอกมะขามคุกเรียนรู้เรื่องเลยใช่เลยปีติพี่ยัดดอกมะขามผู้รู้เยอะเลยเนาะเจ้าเองเลยยัดดอกมะขามผู้ยัดลงยี่ผิวเลยเจ้าเสียมีเลยอะไรลุกเช็ดได้พี่อาเนี่ยสอบพี่อาฮะยัดดอกมะขามไปเนี่ยคนนี้ดีดีจีนีปีเดียวมาบริเวณเนี่ยไอ้ดีมันได้ยาปีรู้จีเดียวจ้ามาเสียเนาะเส้นยันเสาเขยเลย คนเยอะบริเวณนั้นเลยไหมปีแรกข้าจารอขั้นล่างเลยมานั่นเดี๋ยวพันเซนทาร์เลยกรรมฐานเจ้าเจรนาคราสุเลยเจ้าเลยมาเทเรวินบีโรบีดมาเดียริวทูเลทาวิเซนยินตงนั่นเลยบาวาเดียริวเซนยินตงนั่นเลยคนเยอะเอราวเจรนาคราตันดาฮารุคนเอราบริเวณนั้นเลยไหมพี่อาลีบัลลาวตรินตงบาร์ปีแรกข้าจารอมา เพื่อจะเอาตัวเราสับปะละยังไม่ยินจะเอาตัวไอ้ที่มาเลยตั้มมาบ้านฉันตาขันสามีโรคนนี้เตรียมตัวเลยไอ้ที่อันนี้ท่าเรือกับเพื่อตัวเราส่วนบริเวณเนี้ยเช็ดดาวเรามาสิเลยมุสลิมน่าส่วนจีบินสิไอ้จีบินน่ามาเลยยี่ไอ้ยี่ที่คุณแล้วชอบพี่อาจีบินเอามาทายบีโรตั้มมาบ้านเวรจานี่เลยใช่ไหมโม่ชี้เจียวอะไรท่าคนนี้ดีดีโม่ยอนี่ไอ้พี่อาโม่ยอนี่โร ยาดีวิโรอะไรเอ็มดังเอ้โมอะไรสวยนี่เลยแล้วจะบอกลูกเสียไอเนี้ยว่านักหายาเจ็ดลาบีโรจีบินเอาไทยนี่เดนยาสวามียาโก้โมลีมาเสียงเอาโนสวามีโรพยาขณะโก้มาที่ยาองค์ข้าคุยข้าวิเวียนี่บีโรตุยขณะโก้เนี่ยคุยบีโรปัตตาไลด์นะพยาโก้มาที่วุ้นอ่ะข้าวิเวียนี่คุยบีโรปัตตาไลด์ ที่กำลังจะเอาเงินเลี้ยงดูแต่ค้างเงินเลี้ยงจะคุ้มหรือเปล่าเด็กอ่ะป้อนเงินวิโรตุเป็นยี่พันวิโรโมราแล้วสวามีอาโก้เลี้ยงดีโมยี่เป่าดีมาที่อ่างเราด่าไอ้เราโก้คู่เราไม่บอกพยาบาลนักการีบอกจะถ่ายเงินได้ปุ่งยี่เลยเราได้เลยพยาบาลยี่กันได้เลยยาวเงินได้เลยปุ่งยี่ดีมาเงินได้หรือเปล่ารู้สึกเลยนะยี่อันยี่ไอ้เนี่ยมันนี่ละกันนักการีด่าพยาบาลนี่ละมั่วฟู ไอ้ยี่ไอ้เนี่ยนักฮาร์ดเล่าวิโรมยาสวามีอายุกูกาเวลุกปีบุลาไทยน่ะลาลูกท้าไอ้เราคู่ทูเรลูเรียบลูทีรุ่งสูนักฮาร์ดเวบอมาพี่อาเดทไทยพวกกองว่าเหนียวลูกเล่าไรเป็นลูเนียบเนาะไอ้เราคนนี้ดีดีอาจจะลูเนียดเพราะว่าแต่ซาดีชามาพัจจารุดีลูกเชิดตัวซาดีชามาพัลลูพวกเราก็ยามาดาวมาเป็นพม่าดีลำดีตัวลูกท้าเลยยี่ไอ้เนี่ยเป็นนักเขยคุยเนี่ย นั่นก็ยังพยายามตัวเล็กท่านสารเนี่ยเป็นเนี่ยนี่เนี่ยปงยังไม่หอบหูหรือมาสารเป็นยังไงกันหรอโมรีตายอยู่อันนี้ลูกโมโมลงอ่างลูกปีเด็ดบ่ตุรกูเนี่ยจังพันเซียนเป็นยังไงเด็ดทายไหมตุกูเรียนเสียงคำปีรอตุกูเรียนก็โมกาปีเด็ดบ่กูตัวยาเดินลูกเล่าด่าเอร่างก็มุสลิมน่าตัดด่าน่าวิโรจน์เล่นลงไปเอาเยสวาพยาจ้าจ้าละคนเยสวาอารมณ์ลิสเนี่ยกูเย่ลิสเนี่ยกูเนี่ยเตรียมตัวปีรอ แต่พวกตาบังลิกาสุเนี่ยเอเนียต่อไปง่ะคงได้รีก่ะพี่อาวุ้มมุ่งเจ้าจินเนี่ยเนาะมุ่งพิจารณาดูลาบิโรกันเลยเอริยานี่ยาสวาพยาสัตย์เดมิโรมุ่งพมีปีเนี่ยค่ะสาบานยามีเองอุตวะเปลี่ยนจ้าตัวเลยเปลี่ยนจ้าตัวเลยข้าจารมาแต่ยาดมาเย็นลิ้นเนี่ยมุ่งเส้นยันเส้นซาเนี่ยเฉ่งเลยมาพับเชิดเลยแต่ยาก็มันจะมาลิ้นเนี่ยเด้อตระวารีกันเลยอดีตเนี่ยสีดอนเลย
ลูรีเอสิกะกำกับอายุนี้เป็นมันไม่มอบีดูดานี่เออห้องแม่เดียกะมันดันเนเนบีลูรีเอสเนทายเนไนเซนชิไลเดซีบีเอสยาเกาหลีทาลุทีลุตุยลีเวนวาร์เรเฉิงลีมาตุยลีเวนวาร์เรเฉิงลีมาตามรีบจะมาเยี่ยมซ่องจีนี่เดตามรีบจะมาเยี่ยมยาสอบยาทีลุตุยไลทาลีอูเวตัวเซมบีโรเซมบีอา เราก็ยี่ห้อเปียสีเรามาไปเสียบยาเตียหอบาลุสุลาเต้ามันเอลุทีลุสุราบ่เนาะเอรีเนี่ยมาจะช่วยเมฆอนเท่าเดียร์ยันสอบยาตั้งเป็นยุติธรรมเนี่ยมาตีวุลาอะไรปีนั้นเลยพยายามกูเรียนบารมีพิเศษอะไรกูรู้เตียหอบุบารมีพิเศษอะไรพับยันรู้เตียมหัวเราะวุลุสิพยาอะไรเนี่ยบ่เด็กแก่ก็รู้ประตูเว็บพิเศษแต่บ่าวเอาเปล่าละยันสอบยากะเตียหูชีเดเตียหน้าไม่ปกติชีเด ทีนี้คู่จีนี่เลยเฉยเลยมาทีลูกเว็บใช่ไหมแต่ยากะติ่งเมียนนี่เลยลิ้นนี่เลยแต่ระหว่างนี้นี่ทางก็เอ็มดามะกำกับอายุนี่ล้วนมูลสิ่งนี้สิ่งนี้เลยสุดเลยเฉยเลยมาแล้วสอบยาทีลูกเว็บดูวิมาบ่ทีดูวิเลยสุดเลยขนาดลิ้นเชิดมาขนาดลิ้นเชิดเฉยจะมาลาดาวมันลูกพอละเอเกย์นี่ดับจะมาดาวมันเลยแล้วสอบยาข้อมาบ่ทีลูกเว็บอะไรอย่างเนาะเอ้าว แต่ช่วงพยายามทำอยู่ดันยันเสียดันเนี่ยมาตีอุลาหรือว่ารู้ไม่ได้จ้ะไอ้ลูกมาตีได้กูกูรายเล่นกูทำมีดีพอมาด้วยไรเสียเปียถามอยู่ด้วยมาบ่มีปากกาโกงจะขามีดจ้องทายดันเนี่ยกะเลิกจ้องเล่นนี่เลยสิบลูนี่วะที่ลูกเว็บมีมาไปบ่เนาะตัวเราจ้องเส้นอะไรที่ลูกเว็บมีมาบ่ไอ้เราเนี่ยสอบยามเย็นนะอับยินละ เราจะไปกับจีเมื่อสุดยศวิญญาณตั้งอยู่ดันยันโอยี่ห้อยศีเนี่ยนั่นแหละดูเลยยศีมียศีสีได้ยศีมีนี่ละหกกะละจีมามีนาลียศีสระต้องชามามีนาลียศีมีนี่ละไปหกเลยแต่ช่วงตั้งอยู่ดันยันนี่จ้ารู้ omnipresent อเมียสีนี่เลยตั้งอยู่ดันยันอยู่มีทุนทางเดียวอเมียนี่ละไปหกเลยแต่ช่วงตั้งอยู่ดันยันนี่จ้ารู้ ปกติดีกับลูกพี่อะไรสิมารู้มาเลยตั้งอยู่ดันยันยี่สิเดตัวนี้รุ่งโยนอ๋อไทยนี้รุ่งโยยันนี้รุ่งโยนู้นี้รุ่งโยอีพี่นี้รุ่งโยที่ยันยี่สิเดเลยสุดเนาะอีพี่นี้รุ่งยันยี่ตีนี้เลยสุดเช่นไหนมาเอ้าเดี๋ยวอุนิเพรสเซนส์มาพิชเอ้าเดี๋ยวสอบเดียวตั้งอยู่ดันยังอ่ะไปรู้ฮารุนุสุลุตีเช่นลุจีไลลุชิยเทเรวงเวนตีตัวอาจารย์เจ้าไม่ใช่ตี ที่เลยสลุดละจานเจ้าไม่ใช่ตีที่เราสลุดละจานเจ้าไม่ใช่ตีจริงเนี่ยสับเช็ดตะคู่จีไรท่านเนี่ยกองลงที่ตัวอะไรเลยที่เราสลุดละเนาะพออีโรเดอร์เรื่อยเส้นอาจิบาละกูตีจริงเนี่ยสับเช็ดเขาโกชนายกูปอลามามาโมดายันสวาเลติได้ไหมลีดูว่าลุลงมายังอัตวาระเลยที่ได้เอ็นนี่ลูกว่าเราเป็นยังอัลลัลลุมายังอัตวาระเลยที่ได้เอ็นนี่ลูกว่าเราเป็นยังอัลลัลลุมายังอัตวาระเลยที่ได้เอ็นนี่ลูกว่าเราเป็นยังอัลลัลลุมายังอัตวาระเลยที่ได้เอ็นนี่ลูกว่
ตัวเราเย็นเย็นหนาเย็นเนี่ยแต่ยีเรนลูกเชี่ยหลาบีน้าวเย่สุยินเตชาลูกหลาบีตัวเล็กเป็นน้องแม่หอน้าวเย่จะมาเป็นแม่จามิวอ่ะจามิวแต่ข้าเชี่ยเรามาเยี่ยงนี่บีดอก อ่ะบอกว่าลงว่าไม่ได้เดี๋ยวเลี้ยงอะไรนี่มาบอกยาวลำไม่จามิวอ่ะจามิวพอน้าวนึกว่าเชี่ยเรามาโง่บีดอกอาสาเลี้ยสาบเชี่ยบีดอกมาเป็นอะไรจังอ่ะจามิวฮะแต่ว่าเรื่องอันนี้ท้าวจีนเดียกาจังจานดีมิวเนี่ยยาสับยาอดีญะเนี่ยบอกอะไรเด็ดดูเรื่องอดีญะเอ็มดามดาทำยังเด็ดปกุริจารอคันนี้เป็นแม่จามิวลูกเว้ เส้นเล็บเส้นเล็บนี่ยาวเต้นนั่นเลยจ่ายเรียบเป็นเอาไหมส่วนนี่ทำยังไงไม่รู้ปกุริรู้ส่วนเส้นก้อนเดียร์เราลูกโอเคดีเต้นอยู่ป่ะเช่นเลี้ยบย้อนเนี่ยจะบอกบอกวิโรอดีตเนี่ยเป็นเนื้อตัวเลยปกุริอยู่ดีโอ้ตาที่นี่เป็นเนื้อจานเนี่ยลาดนั่นแล้วในปัจจุบันเราเดี๋ยวจะหอดอะไร
Pongku lisin cha li buen so. Eri maleve cha deve di si di po. Pongku ga ogadi tenyu pongku chindu kli piolai tane nale de pongku a temyu. Wipin si tenyu de chingu tabiro che pioma nale de pongku a temyu. Niyale de pshe di jen tila saudi lai. No kamatan li jen lai yita doa lai seyeza kan li wen lai. No elu li. Lukbam yare kama pongkia pia doa me pongku a temyu. Amange ne chala. Says a kind of changing wind, point in Piamma, no? Pombia Kalipiato. Era Nia Pogo Luko. Dilumlo in Omiahu, no? Era the Wakama Pueme Hamu. Mapuan Nilu Semipian, the Waka Yau in Puem. But now the Kura, she demma, Matella, Rau, Mari Lady, Sara Neve, Piauame, Jamu, Surajara. Tibuama, the Yamia, who, Beluve, Chin, the Yamia, Same you, Chitta Pogo, you, Pata Paramalo. Sagalondi building, two poop. A yasagalondi building, two poop, a non zombe, the Aru diameter yamam hope to do your no. Don't let any bungule, amapiane. Tiwa jabu taretaga, nawa janushin to it. Wadana bagia no corre. Wadana yap chipola nine po. Era luve, yas of yaha. There are one limu, ja limu ne, nanshin biro. Benjaro mugera mo. Yabu diet, jaba, amadea, she did omen to the sura po, no. จาเนี่ยอนาถแล้ววงนี้ด้วยฤทธิ์เนี่ยปกโกสโลษิญเนาะทีละผิดเช่นไล่ตมะดีนี้เช่นไล่วิปัตตนาเตยาลิอัธุไล่เนี่ยทีละลงอ่ะลงตัวเองลงตัวเองทะเพียงๆไม่จูอ่ะผิดล่ะพี่ยินตันล่ะได้คําเตยารุเตยาเนี่ยยะตัวมาเว้ยลงนี่โพธะโกตองตั้วนี่โลษิญยောက်มาเว้ยสุบาตุเวลันเนี่ยขยี้ตะคู่ตั้วได้อาคากาเนี่ยตั้วได้ลูกเนี่ยยောက်ไปดูเปลี่ยนหนองลาไปสุดแล้วเฉยๆเฉยๆช่องเนี่ยลูกไม่ยောက်ได้อูเลย ตลอดตัวนั้นเสร็จช่องนี้เนาะไม่อยากให้ไม่ชื่อไม่อยากบอกมาเว้ยอยากบอกมาเอ้อเราจะเอาใส่มาปูเนี่ยช่องตันยောက်เต็นเนี่ยเฉยยောက်มาเว้ยตะนี้จ้ะเรายောက်ตัวมาเว้ยลงนี่ดันน่ะโกตองลั้นช่องนี่ดันน่ะโกตองดิโลไม่เอาหอบพี่ดาแล้วสัสวะพยาบัวเนี่ยสัสสะนี่เลยจาตะคู่เว้ยอ๋อนอกตะคู่ก็แล้วสัสวะพยาโกไดโกอ่ะงาหาจาเนี่ยตู่เลยลูกเม็งจาแก่ได้สักครั้งงาหาจาเนี่ยตู่เลยจาก็ไม่รู้ร้องซะจาสู่ราชีเร่มาปอก เยเรมาป่วนทั้งตัวไอ้ที่จ่าดีเยเนี่ยเยลูดล่ะรู้สึกมันรู้จ่าเรมเยเรมาเป่าเนี่ยเยเรมาชี้เนี่ยเยเรมาป่วนเนี่ยสุดเลยที่จ่าฮะเยเนี่ยจ่าเราลงว่าสัสสะลงไม่เอาเยไม่ทีกูเยไม่รู้ที่จ่าแต่จ่าเอ๊ะทุกชาติจะตะคู่เว้ยเยได้บลูนั่นเนี่ย ที่จะมาเย็บไปตัวอะไรลงไม่ใช่หรือเปล่าเย็บกับผู้บ่ยาสอบยากะงาเลเวจ่าเนี่ยลาตรันดูเร่เร่งาฮะล็อกกะจีมาไม่เร่เร่ล็อกกะจีมาชี้เร่ล็อกกะจีมาเนี่ยเร่ถ้าไม่เป็นล็อกกะจีผมมางาตายเอาเสร็จมิล็อกกะจีเนี่ยงามาตรวจตามหูไม่ใช่หรือที่ลูกคนเนี่ยแต่จ่าเอ็งนมูนาเป็นเนาะจ่าเอ็งมันเดียวเออที่เรียลิมาพออีดูดูจ่าเอ็งนมูนาอยู่บีร์ จะเจอกูอัธวจาเนราธิกะหมอบดูโลกะดูเรียตายไว้มาเนบิเมลุเผชาอ่ะมากะบาเลนุสิงตรัตตามุตะเผชาตรัตตามุเผชามาตายแล้วสิงสุดาตาอูขอรามหมอบุตมีอูขอรามหมอบุปิสิอูขอรามหมอบุปิสิเนลุสิจาลุสิเนตาตมีรุเยจาสัตตวยปีนี่เดตรัตตามุเลอะตาแล้วสิงเออโดจามาบิรต้อมาเพ็ดเนตาตายแล้วสิงตมีตายแล้วสิงนี่สิเดตายแล้วสิงเพ็ดเม เอ็มลาจันเนี่ยมันขอไว้ไม่เปลี่ยวไปเอลุนนี่รู้สิถ้ามันมั่งมูตายแล้วสิพิจารณาหมูตาตมีพิจารณาแล้วพี่ผู้สัตว์ดีเลยนี่เราจะเดลิฟงลีเสร็จเราเวนี่นี่เดลิฟงลีอะลาดีละคุกเข่าสูงสุดพี่ก็มันพิจารณาเนาะแล้วตายแล้วสิสุดาบาโกคอร่าร้องสุดาตีดีชาชาตีบุตาตายแล้วสิลุตมีตายแล้วสิลุเปลี่ยวไปไม่ลุเส้นเนี่ยตาตมีเยจามาสีนี่เด็ดเปิดตาหมูเลยสุนุระ สักคนในเยอะกว่าที่ได้ทัดทาทัดทาลูกเสียงแต่คุณในเด็กกูกักกันละตัวเราตัวเองนะเว้ยมักกับผู้เลยเนาะตัวเราตัวเองนะมักกับผู้ที่เราที่นะเว้ยมักกับผู้ไอ้ที่จาเรามาคลูเลยเท่าไรไม่สวยบลูนี่ไม่กอลีตัวไรลูกเสียงกัดตัวไอ้ที่ดูสุภาคลูโลหามิวคลูอ่ะตายแล้วเนี่ยคนละสักคนสบเยี่ยมมาบูจาเรียกอลีก็สีเลี้ยงดองดูว่ามาตายแล้วเนี่ยชัดเดชสุดละไอ้เราอยู่เปล่าละ ชีนี่แม่เลยปิศาจสารชีนี่แม่ชีอะแม่ปิศาจบาดเรื่องต้องบุเลยไอ้ปิศาจต้องบุตัวตัวเตรียมตาบีรถทาบุมหอบบุต้องพิวบุเพราะนั้นยังสอนเล่นเจ้าข้ากันแล้วว่าไอ้ลูกจ้าบ้านลูกเจ้าตัวเนี่ย
มีดาสุริยาชิมีบิดูเอ็งดาวมาเวนี่ยังอะไรบีอนาคตพิจารณาแต่ยาเช่นเนี่ยทีที่ยาอุรอพงศ์ที่ดีแล้วเช่นโมนัยเนี่ยดูเรียนหัวจ่าเนาะพงศ์ที่ดีแล้วโมพงศ์แต่โมนัยมูที่แล้วเช่นเนี่ยโมนัยมูที่อารุเดียมยาญาณัยเนี่ยสุดโมกุจ่าเนาะอันนี้แบบยาสุริยาเลยเด็กอะอนาคตมีดาสุริยาชิไอ้มามีดาสุเนี่ยนี่ยังไม่ที่อารุมาเรียดอนาคตพิจารณาบีสุดโลชิ ฉันนี่มองนั่นลูนี่เราไม่เข้าดอกมองนมาลูกเชิดตัวเอร่าไปกวาดยาฉันลูกี่เกษรีกูไม่เข้าดอกซีบ้าอุสานเนี่ยสาวนี่เราไปช่วยรันเนี่ยไปสามไปช่วยรันเนี่ยสามวิโรดิลูเวนนี่ตัวจ้าอนาคตเชิดตัวเอตตอนนั้นเราสวยเนาะซีบ้าเรียชาดีเลยลูเรดดันเลยตอนนั้นแต่กระนั้นเชิดตัวเนี่ยซีบ้าชาดีลูเรดดันอนาคตเชิดตัวเนี่ยซีบ้าเลยไม่ชาดอกนะมีดาสุลูเลยไม่นี่ดอกตัวเดียวมองนมาเรียลูตัวนี้ดูไม่ดำไม่เปลี่ยนนี่ชาดี ไอ้มาเรื่องนี้ละเว้ยเฮียเลยเด็กอ่ะไอ้เราไม่รู้เนี่ยจริงเอ้ยตัวเย่เนี่ยไทยอ่ะบ้านเนี่ยดูรู้จ้าหายีเรามาเปลี่ยนไปแล้วยีเรามาชีวียีเรามาชีเรามาเป่ายีเรามาชีวียีเรามาเปลี่ยนไปไม่รู้ยีเนี่ยไม่รู้ตัวเว้ยยีเนี่ยยีเนี่ยยี่ปีเช่นไม่ใช่กูไอ้เราเว้ยรู้ยังสิทธิ์ได้ฮะเลยแต่เราสิ่งนี้ด้วยวิญญาณด้วยนี่เราไม่รู้ใช่ยังกูจ้าวอุปมาท้าวิโรจน์จะยังกูอัตวะยังสอบยังกูเรียนกูก็ดูกูดูจ้าเนี
em đang mà chú cha để san nam mô na đắc khu về đi cha vay nhà nam mô na u u bi đó hồi đó để rồi ấy xây đà lâu dài xây đà lâu mấy tôi đang mu sơ ra đi mà tha vu ba nè nhớ so với nhà lâu ba nè lịch trình nghe từ lề lề suy parami sai ba đấy mà mít ta parami upe kha parami so xí mít ta parami sơ ra alo ye chú si ba gu lô la bi cô kuni nai na gu kuni để ta mít ta parami lô khỏi tôi vào đây chú sau hết đấy mít ta parami upe kha parami chứ ba lô từ lề lề so ơi chú sau bi để nào mà cứ khi tôi làm nhà nhà cả tụi nhà chú sau tha bi lô xí ở đây bao nhiêu chi nữa đấy, ngã giờ rồi lâu bây là, mà lâu em biết bao nhiêu, em nói ngã lâu bây, ngã giờ rồi mà lâu phu, Jesus mà đi đáp phu, so với sao cha là đấy, ở đây bà mới xin được rồi, so ubi khám xin được, có lâu đấy, lâu bao mà, nhau linh chết được khui xin được đấy, ubi khám xin được vậy đấy, tại sao một phía lâu này giờ rồi, parami phi cái đấy cả, mít ta parami này, tụi nhà chú lâu bây đấy, ubi khám parami phi, từ đó gì cả, bà mà nhau linh chết mà tháo u đấy. Ấn lưu miêu linh dịp mà thả về này lúc bí này em ấy lưu thì lưu sổ lưu nó. Phía, nhớ sao phía ấy lâu nó ấn lưu về chân chân chú. Ấn lưu xa bí đế mà sổ thả ra. Mít đà yá bốc bạc kà rì nó. Mít đà xoá áp xin. Thế phải đào của xa đề mì cú nhì bí đế đế. Ú bí khá yá bí sụ bạc kà rà nà tí tán đi. Ú bí khá thả này nì đưa cháu. Tú xì gà tốc dàn là mẹ yáu. Phải rõ mà miêu linh bú. Ấn ế dông lưu đi gà rà chế rút tên mà rè sổ ra lì miêu linh dịp. Đó, nhớ lên đi thật đấy. Ở đây lúc mà nhớ ra vũ lộ thì lúc sổ lộ. Còn lúc giả sĩ là lúc đến lúc đến lúc đến thái ạ. Chú sĩ qua, lúc đến lúc bị đấy. Lúc bị bị đấy, nấu sẽ đuổi mà. Bà đất khúc mà nhớ lên dìm thái ạ vũ lộ phải đá sĩ gặp. Ở đây lúc mà nhớ lên ổng, sĩ thật mẹ má mà. Ú bê khá bà rà mì dên chè mà. Thì lúc sĩ thật mẹ má đấy. Ở đây là chá yết nằm mù nà về. Chá yết mắt đề ạ về. Chá lù chê nà ạ. Đã biết, hồi đó rồi, tại áo dân này kinh bia bí đó, chá lù yê nè mà lù ọng, lò gà lù đá rì nè, sát sát nè bì mê lù, lò gà lù đá rì bò mà, tuyệt đá mù sù rì, tuyệt đá mù rì nè, sát sát nè đá mù mê xì ọng, bà lù ọng mà nè, sù rò, ấm mà nè ọng chên ọng. Ở đây chên hà bè chên lè lù sò, vĩ bà tà nà chên mẹ phía tế bò. Vĩ bà tà nà chên sù rà, kú tà nà mà đi gà xì nì rì, yà rì gù mẹ ọng chì chên mẹ. Vì sở ra thú cha để bắt đầu là sự miệng vụ. Mà mà yếu là miệng này cha đại miệng là một bên này thú thú cha cha miệng này sở ra. Mà đại miệng là một biểu ra. Phải là mà mà miệng vụ sở ra ở Aloha. Thế thì cha cha sinh ra chỉ được xin bỏ lạc này nằm. Ở đây là một lúc. Vì bắt đầu là sự lúc. Mà đại miệng là vì sở lúc xin. Cô đàn là mà ngã lúc biểu ra sở ra lên. Thì không mà xa một đời vụ ngã hạ lúc biểu ra lên mà xíu. Thì bà hoa đi á thì bảo sạp bí rồi. Sẽ gặp biểu diễn, tòa diễn, biểu diễn, dễ diễn này thì nó liên đi ra, nó. Thế kia đó, ở thế này là nếu biểu, lâu sau này thì ngã số đấy, giờ thì không mà mình xin, ngã hà lại mình xin. Tại bà qua đi ở đây, bao giờ biểu, phía bọn đi chứ nhà là phía đây luôn.
ทีลูกเมียเอาวิปัสสนาเนี่ยชูอ่ะแต่พี่เอเรื่องลูกชูลูกเสียงไม่รู้จะอย่างไรรู้สักคนอาจารย์ลูกบอกสิ่งเดียวมันนิพพิเมลูกยิ่งไม่รู้ดังแล้วก็ยิ่งเดียวมันนิพพิเมลูกยินเสียงอายุนี้จ้าเรื่องอายุนี้นั่นสิว่าเรื่องอายุนี้ยาตาขันเรื่องอายุนี้ที่ดูยาเรื่องอายุสิกุจันสิยาเรื่องอายุนี้บอกมา ยศิกาเมียนเมียนเมย์นางอาจารย์เจ้าเมย์นักข่าวนักนั่งยาจินยาเมย์เลยยาเลยเย่เชนเลยเย่เมย์ข้านักว่าที่เย็นที่เมย์สิ่งที่อาจารย์ดีด้วยด้วยเย็นด้วยด้วยเมย์ทุกทุกลืมมาบาร์เราแต่ดามูรีก็สิ่งเดียวมาแต่ดามูรีสิ่งเดียวอายุบ่มาแต่กัดเอริแต่กัมมูเปียวตัวลูกศิษย์ไม่รู้จูชินเลยมาแต่ลูกศิษย์ต้องการสัมลาเราลานี่ละแต่ลูกต้องการสัมลาเราแต่ดีเย็นต้องการสัมลาคุ้มลา เอ้าจะมุตองกามลายเป็นลูกจูชีโรสสิ่งเหล่านี้อีจันนับอ๋อเอริอีจันเนี่ยสิ่งเหล่านี้ยาชีโบด้วยพาวุเพียมันพาไม่ใช่อ๋อนัวมันตองกามไม่ใช่อ๋อนัวตองกามไม่ใช่อ๋อบาลัวมันเลยสุดด้วยดามุเพียชาด้วยดามุเพียชาไหนอ๋อบาลัวมันเลยสุดวิปัสสนาเจริญเจริญมันไม่อ๋อนัวมันถ้าพูดได้แล้วยังจะได้เจริญสิ่งตะคุบแต่ที่พระนันทุมาเนี่ยสอบยากะเช่นเช่นในหอดาระที่แล้วยังได้เช่าลูกศิษย์เนี่ยตองกามเนี่ยปรีดีว่าจอน ล้วนในบาลีไหมกูไม่จริงอ่ะมาต้องการสิ่งปริเดวายาสิ่งกูไม่จริงบ่เนาะแล้วก็เลยยาไทยเลยไม่เปรี้ยวอ่ะต้องการเพื่อดีละเนาะจำมาอีกมาก่อนเลยจำมาอีกเดี๋ยวต้องการเพื่อดีต้องการสิ่งใดเอริต้องการเนี่ยปริเดวะต้องการกูไม่ใช่ในเนื้อขังงูจ้าเอริต้องการปริเดวะจอล้วนในบุสุลุสที่วิปัสสนาเจงกูไม่เจ็บอะไรแต่ข้ารู้ได้มา ทุกข์ก็เจ้านะนักขุศีนี่เลยทุกข์ขาเลยธรรมนาตาโกเซียมูริพิเดเซเซียมูริพิเดเอริโกเซียมูริเซเซียมูริโอช่วงยิ่งตัวอ่อนลูกเดนเดียเลยฮารีวิปัสสนาเจนเซงก็ไปเจียมาไปพิเดเลยฮอสโซลิมิโอดูดูข้าเป็นนี่เลยโซลิมิโอยินเลมาปูเล่าเนี่ยเลยโซลิมิโอเพชานายเนี่ยฮารีวิปัสสนาเจนโอเจนเนี่ยถ้าเรื่องนั้นเราสักก้าวไปกันนี่จีละ ที่วิปัสสนาโอเจเนอาเพียงสิ่งใดเลยฮะผิวเส้นลำรบารีจอดารีมามานารีล้วนมูลในเรื่องสิ่งใดฮะผิวเส้นตันเส้นลำตัดดันวิโตดียาเส้นเจตันเส้นลำหูยานะเอาหน้าเรื่องว่าญาติยาดะที่กมายาวิปัสสนาเจเนโอเจนลุชินในบรรดาวุลัญญาวิญญาณลายะวิญญาณลุเอริลัญญาวันเส้นเช้าลายเดียกะในบรรดาดิสิกริยาในบรรดาวุญญาหมอกยาวสีบีโรคูไร ด้วยสิขนาดไหนเนี่ยเพราะที่จูคนเดียวยาสีบุตรโซลิมิโอเพชาเจอาการเลมิโอยาอยู่เช่นสุดที่จูคนเดียวยาสีบุยันวิปัสสนาเช่นสิ่งเช่นมาเช่นเนี่ยคำหาเนี่ยเช่นนะตามาวายมาตามาตัดดีตามาตมาดีดูสิตัดดีเนี่ยเป็นยาบุตรชูดองตามาดีสว่างอริยาวิริยาเนี่ยชูดาอัตโตเดอันนี้ชูดาอัตโตเดคำว่าตามาดีที่เนี่ยตามาดึงกับมันด้วยดับบีมันมีลาบีสุลุชิน คนเดียวเลยจุดยาเลยกูยาละมาตีชาพเช่นเดียวไอ้เราตามมาว่าซาตามมากรรมนั้นตามมาอาศิวะสุดเลยตีละก็พาลูกผู้เลยตีละก็เชี่ยคำมาใส่สุดเลยตีเยี่ยมยาตีละไม่ใช่เว้นเนี่ยแต่ยาเจนุสิ่งดูยาใส่เทมาเยี่ยมแม่ยิ่งดูมหัศจรรย์ดูทารีปอลาระเด็ดปอลาลูกสิ่งใส่หาเศร้าดีลูกไม่ยาวเสียงกุลีมาละแต่ยาไทยนะจีเสียงกุลีมาละแต่ยาไทยเนี่ยคำมาพามีโน้ส ตอนแรกมาดูเรื่อยๆวิโรตุตัดทารีอะไรมีเงินเว้นนี่เว้นนี่เดียร์ทายลูกไม่ยาวแกเราไม่ยาวเราไม่รู้บ้านเนี่ยองค์ตาหน้าว่าองค์คนที่ว่าองค์เนี่ยสมิโรไม่เป็นตาบ้านเนี่ยไม่เป็นตาบ้านเนี่ยโอ้จ้าเฮียจ้าตุยเย่ตันเย่เดียร์ทายไรตันเนี่ยที่มีเงินนี่ด้วยตุยเงินนี่ด้วยเดียร์ทายลูกไม่ยาวเลยไอ้ที่น้องว่ามีสอบยาละนิลันไปละยามเจริญอะไรเชิงงานนี่ทราบวิโรตุเจริญเรื่องเส้นเนี่ยมีที่ตัดว่ากูมาตุมตาบ้าบูสุดเลย ยังว่าเด็กเชิงงานนี่ลงจงลาลาลิวอายุจุขัยเนี่ยเอรินเอาจะมาเตรียมไทยลูกพี่ของตัวเองยานาพิจารณาเอ๊ะได้จะมาลูกพูดอะไรสักอย่างเตรียมมาเช่นเส้นสุดละโลกาจีเด็กก็ทักข้าวบุญมาหูโลกาเรามาเนบีโรจ่ายสันนิมุนาได้ยีเรามาเป่าเด็กจ่ายยีเรามาจีเด็กจ่ายยีเรามาป่วยเด็กจ่ายยีเรามาตีสิ่งนี้เด็กจ่ายหายเนี่ยมันรู้ดลูกโลกาเรามาเนบีโรโลกาโอจู จูบิวบิวโลกันเนี่ยตัวดำมุกไม่ใช่อ๋อในนายอ๋อดูเรื่อยๆโจซาอาทูจะมาเพื่อเดลุจ่ายสันมูนาไลบีโจซาอาทูในยามาดี